హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇంకా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేయలేదో ప్లీజ్ సబ్స్క్రైబ్. వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఈరోజు మనం ఢిల్లీలో 2వ తారీఖు జరిగిన రైతుల నిరసన గురించి ఈ వీడియోలో తెలుసుకుందాం. మోడీ ప్రభుత్వానికి వ్యతిరేకంగా అతిపెద్ద నిరసనలలో భారత రైతులు ముందున్నారు. వారు పోరాడుతున్నారు. వివాదాస్పదమైన గవర్నమెంట్ రిఫార్మ్స్కు వ్యతిరేకంగా వారాల నిరసనను అధిగమించి ఇండియాలోని రైతులు దేశవ్యాప్తంగా సాధారణ సమ్మెకు నాయకత్వం వహించారు. ఢిల్లీ శివార్లలో దాదాపు 2 వారాలుగా లక్షలాది మంది రైతులు నిరసన వ్యక్తం చేస్తున్నారు. రాజధానిలోకి అనేక ప్రధాన ధమనులను అడ్డుకుంటున్నారు. పంటల అమ్మకాన్ని నియంత్రించే చట్టాలకు వ్యతిరేకంగా రైతులు నిరసన వ్యక్తం చేస్తున్నారు. ప్రైవేటు కొనుగోలుదారులకు ప్రభుత్వ రాయితీలు చాలా కాలంగా ఉన్న మార్కెట్లో మరింత ఉచిత నియంత్రణను అనుమతిస్తాయి. మార్కెట్లో చిన్న భూస్వాముల స్థానాన్ని దీర్ఘకాలంగా పరిరక్షించే చట్టాల రిఫార్మ్స్ తమ వ్యాపారాలను భూములోని పెద్ద సంస్థలకు కోల్పోయే ప్రమాదం ఉందని రైతులు అంటున్నారు. భారతదేశపు భారీ వ్యవసాయ రంగం యొక్క సామర్థ్యాన్ని పెంచడానికి రిఫార్మ్స్ అవసరమని ప్రభుత్వం చెబుతుంది. ఇది దేశంలోని దాదాపు సగం మంది శ్రామిక శక్తిని కలిగి ఉంది, కానీ జీడిపిలో 16% మాత్రమే ఉంది. పేలుడు ప్రదర్శనలు భారతదేశ ప్రభుత్వ ఆర్థిక సంస్కరణలను ఎదుర్కొంటున్న ఇబ్బందులను చూపిస్తుంది. ఇక్కడ చాలా స్వార్థ ప్రయోజనాలు ఉన్నాయి. ఏకపక్షంగా ముఖ్యమైన చట్టాలను ప్రవేశపెట్టిన తరువాత ప్రధానమంత్రి నరేంద్ర మోడీ యొక్క ప్రజాదరణ పొందిన ప్రభుత్వం ఇబ్బందుల్లో పడుతున్న ధోరణికి ఇది ఒక ఉదాహరణ. నిరసనలు ఎలా ఉన్నాయి? నిరసనలు ఆగస్టులో పంజాబ్ మరియు హర్యానా రాష్ట్రాల్లో ప్రారంభమయ్యాయి మరియు నవంబర్లో ఢిల్లీపై కవాతు జరిగాయి. అక్కడ పోలీసుల స్పందనతో వారిని కలుసుకున్నారు. నవంబర్ చివరలో అధికారులు నిరసనకారులపై టియర్ గ్యాస్ మరియు వాటర్ ఫిరంగిని ఉపయోగించారు. డిసెంబర్ 1న వారు బిల్కిస్ అనే 82 ఏళ్ల మహిళను అదుపులోకి తీసుకున్నారు. ఈ ఏడాది ప్రారంభంలో వివాదాస్పద పౌరసత్వ చట్టానికి వ్యతిరేకంగా ప్రదర్శనలకు నాయకత్వం వహించారు. వారు సంఘీభావం తెలుపుతూ రైతులతో చేరారు. యూకే మరియు కెనడాలో వారి తరపున డయాస్పోరా వర్గాలు నిరసన వ్యక్తం చేయడంతో రైతులకు ప్రపంచవ్యాప్తంగా మద్దతు ప్రదర్శనలు లభించాయి. రిఫార్మ్స్ అవసరమని కొందరు ఆర్థికవేత్తలు చెప్పినప్పటికీ చట్టాలు విధించిన విధానాన్ని చాలామంది విమర్శించారు. సెప్టెంబరులో భారతదేశంలో మహమ్మారి తీవ్రత స్థాయిలో ఉన్నప్పుడు పార్లమెంట్ ఒక చిన్న సమావేశంలో 3 వ్యవసాయ సంస్కరణ చట్టాలను ఆమోదించడంలో ప్రభుత్వం విజయవంతమైంది. పార్లమెంటరీ యుక్తిని ఉపయోగించి అప్పర్ హౌస్లో రిఫార్మ్స్లను ముందుకు తెచ్చింది. రైతులతో ఎటువంటి సంప్రదింపులు కూడా జరగలేదు. రైతుల డిమాండ్లకు మద్దతు ఇస్తున్న రాజకీయ పార్టీ అయిన స్వరాజ్ ఇండియా జాతీయ అధ్యక్షుడు యోగేంద్ర యాదవ్ మాట్లాడుతూ ప్రభుత్వం ఒక రైతు సంస్థను సంప్రదించలేదు అని అన్నారు. వ్యవసాయ బిల్లు అంటే ఏమిటి మరియు రైతులు దీనికి వ్యతిరేకంగా ఎందుకు నిరసన తెలుపుతున్నారు? భారతదేశ రాజధానిలో రైతు నిరసన ప్రపంచవ్యాప్తంగా కూడా చాలా సంచలనం సృష్టించింది. కానీ రైతులు నిరసన తెలుపుతున్నది చాలా కొద్ది మందికి తెలుసు. వివాదాస్పదమైన ఫామ్ బిల్లులపై ఎక్స్ప్లెయినర్ ఇక్కడ వివరించారు. భారతదేశ రాజధానిలో రైతు నిరసన ప్రపంచవ్యాప్తంగా కూడా చాలా సంచలనం సృష్టించింది. కానీ రైతులు నిరసన తెలుపుతున్నది చాలా కొద్ది మందికి తెలుసు. వివాదాస్పదమైన ఫామ్ బిల్లుపై ఇక్కడ తెలుసుకుందాం. నవంబర్ 26, 2020 నుండి ఢిల్లీ సరిహద్దులు రైతులు పెద్ద ఎత్తున ఆందోళన చేస్తున్నారు. వారిలో ఎక్కువ మంది పంజాబ్ మరియు హర్యానా నుండి వచ్చారు. రాజ్యసభ ఇటీవల ఆమోదించిన వ్యవసాయ బిల్లులకు వ్యతిరేకంగా రైతులు నిరసన వ్యక్తం చేస్తున్నారు. ఫార్మర్స్ ప్రొడ్యూస్ ట్రేడ్ అండ్ కమర్స్ బిల్ 2020 ధరల హామీపై రైతులు ఎంపవర్మెంట్ అండ్ ప్రొటెక్షన్ ఒప్పందం మరియు వ్యవసాయ సేవల బిల్లు 2020. 2 బిల్లులు అప్పటికే లోక్సభ లోయర్ హౌస్ను క్లియర్ చేశాయి. రాజ్యసభలో వాటిని ప్రవేశపెట్టినప్పుడు అక్కడ రుకుస్ ఉంది మరియు చివరకు బిల్లును వాయిస్ ఓటు ద్వారా ఆమోదించారు. ఫార్మర్స్ ప్రొడ్యూస్ ట్రేడ్ అండ్ కమర్స్ బిల్ 2020 ఈ బిల్లు రైతులు తమ ఉత్పత్తులను
అగ్రికల్చర్ ప్రొడ్యూస్ మార్కెట్ కమిటీ ఏపీఎంసీ నియంత్రణ మార్కెట్లు వెలుపల విక్రయించడానికి అనుమతిస్తుంది. ఏపీఎంసీలు ప్రభుత్వ నియంత్రణలో ఉన్న మార్కెటింగ్ యార్డులు కాబట్టి వారు ఎవరివి అమ్మాలనుకుంటున్నారనే దానిపై రైతులకు ఎక్కువ ఎంపిక ఉంది. అగ్రికల్చరల్ ప్రొడ్యూస్ మార్కెట్ కమిటీ ఏపీఎంసీ స్కారిటీ ఏజ్ నుండి వాడుకలో లేని సంస్థ. ఇది రైతును రక్షించడానికి ఉద్దేశించినది, కానీ ఇప్పుడు అతని అణిచివేతదారుడిగా మారింది. తక్కువ ధరలను నిర్ణయించే గుత్తాధిపత్య సంస్థ రైతుల ఉత్పత్తుల కోసం అమ్మకాలను చేయమని బలవంతం చేస్తుంది. ధరల భరోసా మరియు వ్యవసాయ సేవల బిల్లుపై రైతులు ఎంపవర్మెంట్ అండ్ ప్రొటెక్షన్ ఒప్పందం 2020. ఈ బిల్లు కాంట్రాక్ట్ వ్యవసాయం కోసం ఒక ఫ్రేమ్వర్క్ ఏర్పాటుకు నిబంధనలు చేస్తుంది. ఉత్పత్తి జరిగే ముందు రైతు మరియు ఒక కొనుగోలుదారుడు ఒప్పందం కుదుర్చుకోవచ్చు. పిఆర్ఎస్ ఇండియా ప్రకారం వ్యవసాయంపై స్టాండింగ్ కమిటీ 2018 నుంచి 2019 ఏపీఎంసీ చట్టాలకు రిజర్వ్స్ అవసరమని గమనించాయి. అందువల్ల కింది చట్టం 2020 సెప్టెంబర్లో ఆమోదించబడింది. ఎసెన్షియల్ కమోడిటీస్ సవరణ బిల్లు 2020, ఫార్మర్స్ ప్రొడ్యూస్ ట్రేడ్ అండ్ కమర్స్ 2020. ఏపీఎంసీ మార్కెట్లు ఫిజికల్ ప్రిమిసెస్కి మించి రైతుల ఉత్పత్తులను స్టేట్ గవర్నమెంట్కి అనుమతిస్తుంది. ఏపీఎంసీ ప్రాంతాల వెలుపల మార్కెట్ ఫీ, సెస్ లేదా లెవీ వసూలు చేయకుండా రాష్ట్ర ప్రభుత్వాలు నిషేధించబడ్డాయి. బిల్లులు రైతులకు ఎలా ప్రయోజనం చేకూరుస్తాయి? 3 వ్యవసాయ చట్టాలు రైతుకు 3 ప్రాథమిక స్వేచ్ఛను అందిస్తాయని ఆర్థిక శాస్త్ర రంగంలో నిపుణుడైన గుర్చరణ్ దాస్ అభిప్రాయపడ్డాడు. ఏపీఎంసీ గుత్తాధిపత్య కార్టెల్ను ఓడించి ఉత్పత్తులను ఎవరికైనా ఎక్కడైనా అమ్మండి. ఎసెన్షియల్ కమోడిటీస్ యాక్ట్ని దాటివేయండి మరియు ఈఎస్సీఏ యొక్క పరిమితులను నిల్వ చేయటం ద్వారా ఇప్పటి వరకు పరిమితం చేయబడిన జాబితాను నిలువ చేస్తూ స్వేచ్ఛగా ఉండండి. కేంద్రం ఎందుకు చేరుకోలేదు? ప్రభుత్వ సేకరణ వ్యవస్థను, ఏపీఎంసీ విధానాన్ని అంతం చేసే ఆలోచన ప్రభుత్వానికి లేదని కేంద్ర మంత్రులు ప్రధాని నరేంద్ర మోడీ రైతులకు భరోసా ఇచ్చారు. కానీ భయం, అపోహలు కొనసాగుతున్నాయి మరియు 2 స్పారింగ్ పార్టీలకు అర్థవంతమైన చర్చలు లేవు. కొన్ని డజన్ల మంది రైతు సంఘాల ప్రతినిధులతో 4 రౌండ్ల చర్చలు జరిపినప్పటికీ ప్రతిష్టంభన విచ్ఛిన్నం కాలేదు. ఏపీఎంసీ ఉపసంహరించుకోమని లిఖితపూర్వక హామీ కూడా కేంద్రం ఇచ్చినట్లు చెబుతున్నారు. రైతుల లాబీ దానిని కొనటానికి సిద్ధంగా లేదు మరియు ఇటీవల ఆమోదించిన వ్యవసాయ బిల్లును రద్దు చేయాలని డిమాండ్ చేసింది. హార్వర్డ్ అల్యూమినీ అండ్ బెస్ట్ సెల్లింగ్ ఆథర్ గుర్చరణ్ దాస్ ఫార్మర్ సీఈఓ టైమ్స్ ఆఫ్ ఇండియాలో రాశారు. పంజాబ్ యొక్క ఆందోళన చెందుతున్న రైతులు షార్ట్ టర్మ్ మానిటరీ గేమ్స్ను చూస్తున్నారని, ఫామ్ బిల్లులు దీర్ఘకాలిక లాంగ్ టర్మ్ ఎకనామిక్స్ని దృష్టిలో ఉంచుకొని ప్రపంచంలోని గొప్ప కమ్యూనికేటర్స్లో ఒకరైన ప్రధానమంత్రి నరేంద్ర మోడీ బిల్లులు ప్రవేశపెట్టడానికి ముందే అన్ని వాటాదారులను కాన్ఫిడెన్స్లోకి తీసుకురావడం మర్చిపోయారు. తద్వారా ధరల రాయితీ ఎంఎస్పి ఉపసంహరించుకోబోతుందనే తప్పుడు పుకార్లకు దారితీసింది. మెజారిటీ సైలెంట్ అండ్ అన్ఆర్గనైజ్డ్గా ఉన్నప్పుడు ప్రజాస్వామ్యంలో ఒక చిన్న వ్యవస్థీకృత మరియు బాగా నిధులు సమకూర్చిన సమూహం దేశం యొక్క ఆసక్తిని హైజాక్ చేయగలదని గుర్చరణ్ దాస్ అభిప్రాయపడ్డారు. ఈ నిరసనల వెనుక ఆర్టీఆ కమిషన్లలో సంవత్సరానికి 100 కోట్ల రూపాయలు నష్టపోతున్న పిఎంసి మాండీస్లో ఏజెంట్లు, అలాగే ఎంఎస్పి పాలనలో లబ్ధి పొందే భారతదేశంలోని 6 మంది రైతులలో భాగమైన పంజాబ్లో ధనిక రైతులు ఉన్నారని దాస్ పేర్కొన్నారు. రైతులు ఎందుకు కలత చెందుతున్నారు? 1960ల హరిత విప్లవం ప్రారంభమైనప్పటికీ తమ భద్రతా వలయం అని కనీస మద్దతు ద్వారా ఎంఎస్పి హామీ ఇస్తుందని వారు భయపడుతున్నారు. రైతులకు ఎక్కువ ఆట స్థలం మరియు మెరుగైన వేదికలను ఇవ్వాలనే నెపంతో దూరంగా ఉంచారు. ఈ ప్రాంతాల్లో రాష్ట్ర ప్రభుత్వం నడిచే పంట ఉత్పత్తి సేకరణ మౌలిక సదుపాయాలు చాలా బాగున్నాయి.
ప్రతి వ్యవసాయ కాలానికి ముందు ప్రకటించిన రైతులకు వాగ్దానం చేసిన ఎంఎస్పి వద్ద ఫుడ్ కార్పొరేషన్ ఆఫ్ ఇండియా ద్వారా సేకరణ ఎక్కువ దిగుబడి తీసుకోవడంపై దృష్టి పెట్టాలని రైతులను ప్రోత్సహిస్తుంది. 23 వ్యవసాయ పంటలతో ఎంఎస్పీలు ఉన్నాయి. అయితే ప్రభుత్వాలు ప్రధానంగా వరి మరియు గోధుమలను మాత్రమే కొనుగోలు చేస్తాయి. ఈ వ్యవసాయ సంస్కరణ ప్రక్రియలు ప్రభుత్వ సేకరణ ప్రక్రియతో పాటు ఎంఎస్పీని కూడా చంపుతాయని భావిస్తున్నందున ఇటీవలి 2 బిల్లులకు రైతులు భయపడుతున్నారు. భారత ప్రభుత్వ రిజర్వ్స్ ఏమిటి? 1960లో భారతదేశం యొక్క హరిత విప్లవం నుండి భారత ప్రభుత్వం ఒక పథకాన్ని అమలు చేసింది. ఇక్కడ రైతులకు కొన్ని పంటలకు నిర్ణీత ధర లభిస్తుందని వ్యవసాయ సాంకేతిక పరిజ్ఞానం యొక్క పురోగతితో కలిపి ఆ వ్యవస్థ భారతదేశంలో విస్తృతమైన ఆకలి నుండి పెద్ద వార్షిక ఆహార మినుగులకు వెళ్ళటానికి సహాయపడింది. మార్చిలో కోవిడ్-19 మహమ్మారి తాకినప్పుడు లాక్డౌన్ ద్వారా భారతదేశాన్ని చూసుకోవటానికి 100 మిలియన్ టన్నుల ధాన్యం లభిస్తుందని అధికారులు అంచనా వేశారు. ఇది కనీసం 18 నెలల వరకు ఉంటుందని. కానీ ఈ వ్యవస్థ పంట వైవిధ్యాన్ని కూడా ప్రభావితం చేసింది, పర్యావరణాన్ని ప్రభావితం చేసింది, ఇంకా చిన్న పొలాల కంటే పెద్ద పొలాలకు అసమానంగా ప్రయోజనం చేకూర్చింది. కొత్త చట్టాలు హామీ ఇవ్వబడిన కనీస ధరలను నిర్మూలించవు, అవి అమలులో ఉంటాయి. కానీ వారు ఒక నిర్దిష్ట స్థాయికి మించి భూమిని కొనుగోలు చేయటం మరియు వస్తువులను నిల్వ చేయటం వంటి సంస్థలపై మునుపటి పరిమితులను వదిలించుకుంటారు. రైతుల ఉత్పత్తులను సాధారణంగా విక్రయించే మార్కెట్లను దాటివేయటానికి అవి వ్యాపారాలను అనుమతిస్తాయి మరియు నిబంధనలకు లోబడి ఉంటాయని రైతులు ఆందోళన చెందుతున్న ప్రత్యక్ష ఒప్పందాలను సమ్మె చేస్తారు. పర్యావరణ ప్రయోజనాలు ఉన్నప్పటికీ తారుమారు చేయాలని రైతులు కోరిన మార్పు వారు మొండి దాహనం యొక్క పద్ధతిని కూడా నిషేధించారు. వ్యవసాయం మరియు మార్కెట్లకు చాలా తీవ్రమైన ప్రజా ఇన్వెస్ట్మెంట్స్ మరియు రీఫార్మ్స్ అవసరమవుతాయనడంలో సందేహం లేదు అని న్యూఢిల్లీ థింక్ ట్యాంక్ సెంటర్ ఫర్ పాలసీ రీసెర్చ్లో సీనియర్ ఫెలో మేకల కృష్ణమూర్తి చెప్పారు. భారతీయ వ్యవసాయం అపారమైన జీవనోపాధి మరియు ఆర్థిక అవకాశాలకు ప్రదేశంగా ఉంది, కానీ ఇది భారీ సవాళ్లతో మరియు చాలా ఆర్థిక ఇబ్బందులలో చిక్కుకుంది. రీఫార్మ్స్కు రైతులు ఎందుకు ప్రతిఘటించారు? కొత్త చట్టాలు రైతులను శక్తివంతం చేస్తాయని ప్రభుత్వం చెబుతుండగా రైతు సంఘాలు నిబంధన మార్పులను వారు కోరిన విధానాలు కాదని చెప్పారు. రైతులకు సహాయం చేయటానికి బదులుగా ప్రభుత్వం పెద్ద సంస్థలకు తలుపులు తెరుస్తుందని వారు భయపడుతున్నారు. రైతులు నిజంగా ఏమి కోరుకుంటున్నారు? వ్యవసాయ ఉత్పత్తుల కోసం దాని కనీస ధరలు రైతులందరికీ అందుబాటులో ఉంటాయని ప్రభుత్వం వాస్తవానికి హామీ ఇస్తుంది అని యాదవ్ చెప్పారు. 80% మంది రైతులకు వాగ్దానం చేసిన మొత్తం మనీని అందుకోరు, ఎందుకంటే ప్రభుత్వం ప్రతి సంవత్సరం కనీస మద్దతు ధరను ప్రకటిస్తుంది, కానీ అది పేపర్ పైన మాత్రమే ఉంటుంది అని ఆయన చెప్పారు. ఎందుకంటే రైతులకు ఆ ధరను భరోసా ఇచ్చే వ్యవస్థతో ప్రభుత్వం దానిని సమర్థించదు. నిరసనలు ఎంత విస్తృతంగా ఉన్నాయి? తర్వాత ఏమి జరగవచ్చు? ఉత్తర భారతదేశం అంతటా ఉన్న రైతులు రీఫార్మ్స్ను ప్రతిఘటించారు, కానీ నిరసనలు పంజాబ్ మరియు హర్యానా నుండి యూనియన్లచే నడిపించబడ్డాయి. సాపేక్షంగా సంపన్నమైన 2 రాష్ట్రాలు ప్రభుత్వం ఆదేశించిన మార్కెట్లకు ఎక్కువగా అభివృద్ధి చెందాయి. ప్రభుత్వం రైతులు ఉత్పత్తి చేసే బియ్యం, గోధుమలను ఎక్కువగా కొనుగోలు చేస్తుంది. సిస్టంపై డిపెండ్ అయ్యి ఉన్న రైతులు కాలక్రమేణా అది తొలగించబడుతుందని ఆందోళన చెందుతున్నారు. దాని స్థానంలో ఏమి వస్తుందో వారికి తెలియదు అని కృష్ణమూర్తి చెప్పారు. కథనం ఏమిటంటే ప్రైవేట్ పెట్టుబడి దాని స్థానంలో వస్తుంది, కానీ అది చాలామంది రైతులకు ఎంతో ఓదార్పునిచ్చే విషయం కాదు. ఇప్పటి వరకు జరిగిన నిరసనలు యూనియన్లతో చర్చల కోసం ప్రభుత్వానికి ప్రవేశం కల్పించింది. ఇప్పటి వరకు 3 రౌండ్ల చర్చలు జరిగాయి, కానీ అవి అస్పష్టంగా ఉన్నాయి. మరన్నీ జరగనున్నాయి.
నిరసనలు మరియు చర్చలు ప్రారంభంలోనే ప్రారంభించాల్సిన ప్రక్రియకు నాంది అని కృష్ణమూర్తి చెప్పారు. మీరు ఈ విధమైన పర్యవసాన సంస్కరణలను తీసుకువచ్చే ముందు తగిన సంప్రదింపులు జరపకపోవటం తప్పు అని ఆయన అన్నారు. పంజాబ్ మరియు హర్యానా రైతులు. కొన్ని నివేదికల ప్రకారం పంజాబ్లో రైతులు ఉత్పత్తి చేసే బియ్యం దాదాపు 89% ప్రభుత్వం కొనుగోలు చేస్తుంది. అదే హర్యానాలో అయితే 85% బియ్యాన్ని కొనుగోలు చేస్తుంది. పంజాబ్ మరియు హర్యానాలోని రైతులు ప్రైస్ రిస్క్ని ఎదుర్కోరు మరియు వాస్తవానికి వరి మరియు గోధుమలను పండించడానికి ప్రోత్సహిస్తున్నారు. కానీ దేశం పప్పు ధాన్యాల కొరతను ఎదుర్కొంటుంది మరియు బదులుగా గోధుమలు మరియు బియ్యం FCI యొక్క గోడౌన్లో మిగులుతున్నాయి. అలాగే వరి నీటితో కూడిన పంట మరియు నీటి కొరత ఉన్న ప్రాంతాల రైతులు కూడా దీనిని పెంచుతారు. చివరికి ఒక MSP హామీ ఉంది. పంజాబ్, హర్యానా మరియు పశ్చిమ ఉత్తరప్రదేశ్ యొక్క వాయువ్య మైదానాలలో వరి, గోధుమ పంట పద్ధతిని నిరంతరం అవలంబించడం వల్ల భూగర్భ జలాలు క్షీణించడం మరియు నేల నాణ్యత క్షీణించడం దాని స్థిరత్వానికి తీవ్రమైన ముప్పుగా పరిణమిస్తుంది అని ప్రభుత్వం అధ్యయనం తెలిపింది. అలాగే ఈ ఫామ్ బిల్లులు పెద్ద కార్పొరేటర్లతో ఒప్పందాలు కుదుర్చుకోవటానికి రైతులను ప్రోత్సహిస్తున్నాయి మరియు రైతులు కార్పొరేటర్లను నమ్మరు. ఇదిలా ఉండగా నిరసన వ్యక్తం చేసిన కిసాన్ యూనియన్లు డిసెంబర్ 8న కేంద్రం యొక్క కొత్త వ్యవసాయ చట్టాలకు వ్యతిరేకంగా భారత్ బంద్ పాటించారు. ఢిల్లీ సరిహద్దుల్లోని అన్ని ఎంట్రీ పాయింట్లను బ్లాక్ చేసి హైవే గేట్లన్నింటినీ ఆక్రమించుకున్నారు. కెనడా ఎలా పాల్గొంటుంది? స్టాటిస్టిక్స్ కెనడా ప్రకారం 1.3 మిలియన్ల మంది భారతీయులు దేశానికి తిరిగి వస్తున్నందున కెనడాతో భారతదేశానికి బలమైన సంబంధాలు ఉన్నాయి. ప్రధానమంత్రి జస్టిన్ ట్రూడో గత వారం ప్రసంగంలో పాల్గొన్నాడు. ప్రదర్శనకారులకు తన మద్దతును అందించాడు. కెనడా హై కమిషనర్ను భారతదేశం పిలిచి ప్రధానమంత్రి ప్రకటనలను ఆమోదయోగ్యం కానీ జోక్యం మరియు అవసరమైన సమాచారం అని పిలిచిన తరువాత శుక్రవారం ఆయన వాక్యాలు విమర్శలకు గురయ్యాయి. శుక్రవారం ట్రూడో కెనడా ఎల్లప్పుడూ ప్రపంచవ్యాప్తంగా ఎక్కడైనా శాంతియుత నిరసన హక్కు కోసం నిలబడుతుందని పునరుద్ఘాటించారు. ఆంటోరియా, మానిటోబా, బ్రిటిష్ కొలంబియా మరియు నోవా స్కోటియాలో కొన్ని ప్రాంతాల్లో సంఘీభావ నిరసనలు జరుగుతుండడంతో ఈ వివాదం కెనడా అంతటా అనేక ప్రావిన్సులలోకి వ్యాపించింది. భారతదేశంలోని రైతులకు మద్దతుగా ఆదివారం విన్నీపెగ్లో జరిగిన కారు ర్యాలీకి 1000 మందికి పైగా గుమిగూడారు. అదే రోజు వందలాది మంది ఓక్ నాగన్ రైతులు సంఘీభావంగా మోటార్ కెడ్ నిరసనను నిర్వహించారు. టోరంలో నిరసనకారులు భారత కాన్సులేట్ వెలుపల కార్లలో ప్రదర్శించే బ్లూర్ స్ట్రీట్ని ప్యాక్ చేశారు. భారతదేశంలోని పంజాబ్ ప్రాంతంలోని కుటుంబ యాజమాన్యంలో పొలాల నుండి వచ్చిన పర్మీందర్ సింగ్ నిరసనకు హాజరైనప్పుడు గతంలో గ్లోబల్ న్యూస్తో చెప్పారు. సో తెలుసుకున్నాం కదా ఫ్రెండ్స్, ఫామ్ బిల్స్ గురించి అండ్ రైతులకి ఎందుకు ఇష్టం లేదు అనేది. దట్స్ ఆల్ ఫర్ టుడే. వీ విల్ మీట్ ఇన్ నెక్స్ట్ వీడియో.